ฟังแล้วก็ไปฟังเซาะหากั๋น เรื่องตี้จาวบ้านผิดกั๋น บ้านเหนือบ้านใต้กำ สิ่งตี้บ่ดีเนี่ย เพราะว่าเป๋นอัปมงคลสำหรับตั๋วเฮา ตื่นมาต้องฟังเสียงสวดก่ะ ต้องฟังเสียงธรรมะก่ะ ฟังเพลงตี้หื้อเย็นใจ๋ก่ะ ฟังสิ่งตี้เป๋นหื้อความฮู้ อันนี้เรียกว่าฟังสิ่งตี้มีประโยชน์ ฟังสิ่งตี้มีประโยชน์ก็คือ เรื่องตี้รุนแรงกับจิตใจ๋ ก๋านด่าแจ้งกั๋นจักเนี่ย มันเข้าใผก็ อาจจะบ่เข้าใผ แต่ว่ามันเป๋นสิ่ง อัปมงคล เฮาเป๋นพระเจ้าของโลก ด่านี่ด่ากะ แจ้งนี่บ่แจ้ง ด่านี่ด่า โอ้ บ่ปันร่ำบ่ปันรวยมึงเฮ้ย นะ โอ้ ด่าแบบว่าคล้ายๆ มันมึดกะ นี่ ด่าเป๋นกำฉิบหายต๋ายโหงนี่มี บ่ปันร่ำบ่ปันรวย โอ้ บ่เศรษฐีใหญ่ นี่ลอ โอ้ บ่ปอเลี้ยงมึงเหย นี่ลอ ว่าบ่ซอยคอได้หยัง นี่ลอ ไอ้เนี่ย นี่ก็ถือว่าเป๋นปอนเหมือนกั๋น อี่ปอยไป ด่าคือว่าความฮักนี่ บางคนด่ากั๋นเนี่ย ละฟังเอากำหมู่นี่เอาไปไตร่ตรอง ฟังละเอากำหมู่นี่ไปกึ๊ดพิจารณา ฟังเอากำหมู่นี่ไปวิเคราะห์ผ่อ เปรียบเสมือนตี้ว่าคนเฮาฟัง ฟังแล้วบ่เกิดประโยชน์ ฟังแล้วบ่เกิดประโยชน์ อะหยังนั้นก็บ่มีประโยชน์ในต๋น บางคนนี่ชอบโลก ชอบในสาระตี้บ่มีสาระ ชอบในสิ่งตี้มีสาระและบ่มีสาระ สาระคือหยัง สาระก็คือสาระประโยชน์ มันจะก๋ายเป๋นสาระแหน่ไปเหีย อย่ามาสาระแหน่กับฉันนะ อย่ามาสาระแหน่ในเรื่องนี้นะ อีโล เปิ้นว่ากั๋นจาอั้น มันเป๋นธรรมะตี้เข้าใจ๋ง่ายๆ อี่ปอยแม่ นี่คือธรรมะเรื่องก๋านฟัง ฟังแล้วเกิดประโยชน์ ฟังแล้วเข้าความเข้าใจ๋ เฮาคิดไปต๋ามมัน อย่างว่ามีครูบาอาจ๋ารย์กับลูกศิษย์น่ะ สอนนะ สอนแล้วเกิดประโยชน์ และสอนแล้วบ่เกิดประโยชน์ ฟังแล้วเข้าใจ๋ และฟังแล้วบ่เข้าใจ๋ บางคนฟังแล้วบ่เข้าใจ๋ บางคนฟังแล้วบ่วิเคราะห์ต๋าม บางคนฟังแล้วบ่เข้าใจ๋ติดต๋าม ฟังกำใต้กำเหนือ อย่างกระต่ายตื่นตูม นี่ อย่างกระต่ายตื่นตูม มีลูกศิษย์กับอาจ๋ารย์ตี้ว่าน่ะ เป๋นช่าง มีสองคน ลูกศิษย์ไปขอสมัครเป๋นอาจ๋ารย์กับอาจ๋ารย์นึ่ง เป๋นคนตี้มีความเก่งกล้าสามารถ ก็ไปเฮียนเป๋นหมอเมื่อ หมอตวย หมอลงเลขเสกยันต์ มีลูกศิษย์สองคน คนมีปัญญาวิเคราะห์โลก ฟังแล้วก็เปิ้นวิเคราะห์ ครูบาอาจ๋ารย์ก็สอนเหมือนกั๋นหมด กอไก่ถึงฮอนกฮูกสอนเหมือนกั๋นหมด อะ อา อิ อี อุ อู สอนเหมือนกั๋นหมด ผสมสระเหมือนกั๋นหมด อะ กะ กา กิ กี กุ กู เอี่ย สอนหมด แล้วคนได้ฟัง รอฟังก็แต่อาจ๋ารย์เอาไว้หื้อ สอนหื้อ ก็จะเข้าใจ๋กั๋นตรงอั้น บ่มีความ เปิ้นฮ้องว่าบ่มีความ เอาไป ถ้าเป๋นคำสมัยใหม่เปิ้นว่าบ่มีเอาไปอะแดปต์นี่ล่ะ หรือว่าไปแอพพลายกับสิ่งพวกเนี้ย เอามาทดลองในจิตใจ๋ เอามาทดลองในสิ่งตี้ว่าน่าจะเป๋น บางคนเฮียนมาเต้าอั้นก็เต้าอั้นอะ เหมือนกับว่าเปิ้นสอนแก๋งผักกาดเนี่ย เปิ้นสอนแก๋งใส่ห่า เนี่ย มันก็ใส่จิ๊นหยังได้น่ะเธอ เนี่ย ใส่จิ๊นหยังได้ สามารถใส่หมด ป๋าได้ ไก่ได้ เนี่ย จิ๊นงัวจิ๊นควายได้ แล้วเธอจะหื้อมันลำจะใส่หยัง ผักจีกับหอมป้อม มันเป๋นเคียงๆ ลูก บางคนต๋ำขิง บางคนใส่แหลบแคน บางคนใส่มะกาดมะควง เนี่ย บางคนก็ใส่ บางคนก็ซื้อได้ซื้ออัน เปิ้นบอกมาแต่อี้ แก๋งผักกาดใส่ห่าก็คือใส่ห่า เนี่ย ใส่ปลาร้าก็คือปลาร้า ไม่เอาไปอย่างอื่นอะ คือซื่อในใจ๋อย่างเดียวอะ แล้วคนเฮามันมักเหมือนกั๋นเนาะ นี่ แล้วลูกศิษย์สองคนเนี่ยเหมือนกั๋น อาจ๋ารย์สอน อยู่ตวยกั๋น 1 ปี๋ 2 ปี๋ 3 ปี๋ ครบ 4 ปี๋ จบกระบวนก๋าน จบไตรเปรต ไตรเพศเนี่ย จบหมด ครูบาอาจ๋ารย์ว่า เออ บัดเดี๋ยวนี้ สองเธอ ไอ้นะ เป๋นนักเรียนตี้ฉันรับมาอุปการะได้สอนแล้ว เธอควรกลับไปช่วยพ่อช่วยแม่ นำเอาความฮู้ เอาสิ่งตี้ครูบาอาจ๋ารย์สอนเนี่ย เอาไป เปิ้นฮ้องว่าเอาไปต่อยอด อี้เต๊อะเนาะ อี่ป้ออี่แม่เนาะ เอาไปต่อยอด เอาไปทำเป๋นวิชาชีพ ทำเป๋นแนวตางหากิ๋นเน่อ ฉันสอนเธอละหมด เนี่ย สองคนนี่ก็หนีจากอาจ๋ารย์ไป อาจ๋ารย์ป๋งขันหื้อแล้วเนาะ อย่างละอ่อนมาเฮียนซ้อนี่กะ เฮียนได้ ใหม่ๆ เขียนหื้อหมด เมินไปก็ต้องหมั่นเก็บเอาละ หมั่นเก็บหมั่นฝึกเอา ก็เลยสอนลูกศิษย์ ลูกศิษย์ก็ป๋งกลับบ้าน ขนาดไปเถิงหนตาง ไปเถิงหนตาง หรือว่าไปเถิงตางกลับบ้านในขณะนั้น นี่ ก็ไปหันใส่ฮอยตี๋น ฮอยตี๋นนี่ เป๋นโม่งใหญ่ อี่ป้ออี่แม่ เป๋นฮอยตี๋นนะ เต้ากับหน้าพัดลมนี่ โอ้โห ฮอยตี๋นเต้าหน้าพัดลม หมอนะว่าเนี่ย หมอคนแรกนะว่ารอยเท้านี่เป๋นรอยเท้าช้างแน่นอน เนี่ย หมอคนตี้สองก็ใจ้ ใจ้ ใจ้ แม่นแล้ว อันนี้ต้องเป๋นรอยเท้าช้างแน่นอน เนี่ย แล้วหมอนะก็ยังว่า เออ จ๊างตั๋วนี้แหละ เป๋นจ๊างตี้ต๋าบอด นะ หมอคนตี้นึ่งอะ ไอ้คนตี้นึ่ง ไอ้นึ่งกับไอ้สอง ไอ้สองว่าจ๊างตั๋วนี้ต้องต๋าบอดแน่นอน ไอ้คนตี้นึ่งก็ อ๋อ เหรอ นี่ล่ะ ฮู้จะใดว่าต๋าบอด ต๋าบอด หมอนี่ก็ตอนย่างไป ขณะตี้ย่างไป ย่างไป ก็ไปหันใส่จ๊างตั๋วเป๋นๆ แต๊ ตี้มันก่ำลังเดินผ่านมา หมอคนตี้นึ่งว่า โอ้ เป๋นจ๊างแต๊ เป๋นจ๊างแต๊ แล้วตั๋วใหญ่สูง แล้วไปยืนผ่อตังหน้า โห จ๊างตั๋วนี้ต๋าบอดแต๊เฮ้ย ต๋าบอดข้างซ้าย หมอนั่นก็เริ่มผิดใจ๋ละ โห ครูบาอาจ๋ารย์จะใดสอนมาเหมือนกั๋น สอนลูกศิษย์มาเหมือนกั๋น หมอนี่ก็ทำนายว่าเป๋นจ๊าง หมอนี่ก็ทำนายว่าเป๋นจ๊าง แต่หมอคนตี้สองว่าทำนายว่าจ๊างตั๋วนี้ต๋าบอดแน่นอนข้างซ้าย ผิดใจ๋อยู่ในนึ่งละ ย่างเดินไปแหม ย่างไป ย่างไป เดินไป ขนาดนั้น ไปหันใส่ฮอยปัสสาวะ อี่ป้ออี่แม่ หรือว่าฮอยเยี่ยวเน่อ สุมา ไปหันใส่ฮอยเยี่ยว ไปหันใส่ฮอยเยี่ยว แล้วก็เป๋นฮอย คนเฮาว่าเครื่องของเสีย เป๋นของเสีย ไอ้คนนี้ว่า โอ้ อันนี้เป๋นคนตี้เพิ่งเดินผ่านหน้าเฮาไปเนี่ย เป๋นแม่ญิงแน่นอน หมอนั่นก็ว่า ใช่ ใช่ มันเป๋นผู้หญิงแน่นอน ฮู้ได้จะใดเป๋นแม่ญิง เนี่ย เพราะว่าเวลาแม่ญิงหนักหรือว่าเบาเนี่ย มันจะออกมาพร้อมกั๋น สุมาเต๊อะ ขี้กับเยี่ยว มันจะออกก๋องอยู่ตวยกั๋นหั้น อย่า นี่นะ อันนี้สอนแบบหื้อใจ๊วิจารณญาณ อี่ป้ออี่แม่ บ่ใจ้เรื่องอวยเรื่องชั่วหยังเด้อ บ่ใจ้เรื่องลามกจกกระเปดเนี่ยนะ แล้วก็หมอนี่ก็เลยว่า เป๋นแม่ญิงแม่น แต่แม่ญิงคนนี้ก่ำลังตั้งท้องแน่นอน หรือว่าก่ำลังท้องแก่แน่นอน นี่ หมอนึกว่าจะแม่นได้จะใด เป๋นแม่ญิงก็แม่ญิง ก็ฮู้จะใดว่ามานก็มาน แค่หันเยี่ยวก็ฮู้ว่าเป๋นคนมานแล้วกะ เอี้ย มึงมีเครื่องตรวจกะ พี่น้อง เป๋นเครื่องตรวจวิทยาศาสตร์กะ เอี้ย หมอนี่ก็เลยไป ไปปะใส่แม่ญิงแต๊ ไปหันใส่แม่ญิงนั่งตี้ศาลาหั้น เป๋นแม่ญิงตี้ต๊องแก่แต๊ โอ้ ก็เลยถามว่า น้องหญิง เมื่อกี้เธอผ่านมาทางนี้ เธอปลดทุกข์ใช่ไหม เอี้ย ปลดทุกข์ก็คือหยัง ไปขี้ ไปเยี่ยว แม่ญิงเขาว่า ใช่แล้วค่ะ แม่นแล้วเจ้า น้องไปปลดทุกข์หั้นตะกี้ หมอนี่ก็เลยผิดใจ๋ว่า เออ ครูบาอาจ๋ารย์เนี่ยสอนเหมือนกั๋น เฮาก็สอนตวยกั๋นตึงวัน เฮียนตวยกั๋นตึงวัน แต่หยังสอนลูกศิษย์เหมือนกั๋น แม่ญิงคนนี้มานแต๊ ต๊องแก่แต๊ ใก้คลอดแต๊ ก็เลยผิดใจ๋ว่า อย่างเอี้ย เธอเนี่ย กับอาจ๋ารย์ของเธอน่ะ กับอาจ๋ารย์ของเฮาน่ะ ต้องฮักลูกศิษย์เต้ากั๋นแน่นอน ดูแลลูกศิษย์เต้ากั๋นแน่นอน หื้อความฮู้ลูกศิษย์เต้ากั๋นแน่นอน เยียะหยัง ทำไม เถิงว่า หื้อวิชาเต้ากั๋น เธอนี่ตอบถูกทุกอย่าง เธอวิเคราะห์ออกมาถูกทุกอย่าง เธอทายออกมาแม่นทุกอย่างว่าจ๊างตั๋วนี้เป๋นจ๊าง แต่ว่าจ๊างตั๋วนี้ต๋าบอด มันก็แม่นแต๊ เป๋นฮอยปัสสาวะ ฮอยเยี่ยว แม่ญิงก็เป๋นเยี่ยวแต๊ เยี่ยวของแม่ญิง เป๋นรอยฉี่ของแม่ญิง แต่ว่าแม่ญิงคนนี้ต๊อง ต้านฮู้ได้จาใด ก็เลยไปหาอาจ๋ารย์ อาจ๋ารย์ก็เลยบอกว่า เดี๋ยวก่อนเธอ เธอว่าฉันหื้อความฮู้บ่เต้ากั๋น ศิษย์ว่าอาจ๋ารย์ฮักศิษย์บ่เต้ากั๋น เธอมีเหตุผลฉันไหน เธอมีเหตุผลอย่างไร เธอเข้าใจ๋ว่าฉันไหน ก็เลยถามว่า อ้าว ศิษย์คนตี้สอง เธอฮู้ได้จาใดว่าจ๊างตั๋วนี้เป๋นจ๊าง แต่จ๊างตั๋วนี้เป๋นจ๊างแก่ตี้ต๋าบอด นายคนนี้ก็เลยว่า โอ้ ข้าแด่อาจ๋ารย์ เฮาก็ฮู้กะ เพราะว่าอะหยัง จ๊างตั๋วนี้เดินไปเดินไป แต่ว่าหนตางจัดกว้าง แต่จ๊างตั๋วเนี่ย มันเดินซิดซ้ายแน่นอน เพราะว่าไม้มันหักลู่ไปตางซ้ายเหียหมดสุดเจ้นนะ เป๋นโลงเป๋นโลดเนี่ย ลู่ไปเฝือกเดียวจะลัด ก็แสดงว่าจ๊างตั๋วนี้ต้องมีหยังเกี่ยวกับต๋าแน่นอน เออ แต่ เนี่ย แล้วเธอฮู้ได้จาใดว่าแม่ญิงคนเนี่ย เป๋นแม่ญิงตี้ เป๋นแม่ญิง แต่แม่ญิงเป๋นต๊องแก่ อาจ๋ารย์คอกะ เวลาแม่ญิงกับป้อจายเยี่ยว มันจะเหมือนกั๋น สุมาอี้ป้ออี้แม่ ผู้ชายเวลาฉี่มันยืนฉี่ อย่าฮอยตี๋นมันอยู่เฟ้ แต่เยี่ยวมันอยู่ปู๊น ไก๋เป๋นศอกสองศอกปู๊น อันนี้ฮอยตี๋นมันอยู่เนี่ย เยี่ยวมันก็อยู่เนี่ย กะผ่อกะ มันฟัดเปอฟัดเมอ ถ้าคนเฮานั่งยองเคาะก็คือนั่งบ่ได้ ลุกก็คือลุก ก็ฮอยตี๋นมีสองฮอย อันนี้มันจะมีฮอยมือตวย มันเต้าซ้ายแล้วก็เต้าขวา แล้วตึงครึ่งก้นขึ้น ตึงครึ่งหูขี้ขึ้น แสดงว่าแม่ญิงคนนี้ต้องร่างก๋ายหนักแน่นอน แน่ แสดงว่ามันๆ เนี่ย เป๋นว่ามีแต๊ อ๋อ เนี่ยหันก่อ นี่คืออยู่ตี้ดุลพินิจของเธอ เฮียนเต้าด้วยกั๋นหมด อ้อ บัดเดี่ยวนี้ ฉันจะหื้อแหมรอบนึ่ง เธอจะฉลาดก็บ่ฉลาด เธอจะล่วมลวก ครูเนี่ยก็เลยไปเอาหม้อดินมาสองแก่น หม้อตี้เผาใหม่ๆ นี่นะ วันพูกให้เธอนะ ไอ้หนึ่ง ศิษย์หนึ่งกับศิษย์สอง หื้อเธอไปตักน้ำหื้ออาจ๋ารย์จ๋นเต๋มเลยเด้อ หื้อไปตักน้ำหื้ออาจ๋ารย์จ๋นเต๋มเลย แล้วเธอจะฮู้ความจริง ความจริงจะปรากฏว่า เนี่ยอย่างเธอบ่ได้ความฮู้เหมือนกับไอ้คนตี้หนึ่ง เออ คนตี้สอง อันนั้นได้หม้อไปกะ เอาไปละหั้นก็ไปละหั้นคืนฮู้ บ่สนใจ๋หยัง วันพูกเจ๊ากูจะเอาไปปูนน้ำแม่มา กูก็จะตักไปหื้ออาจ๋ารย์ น้ำมันก็จะเต๋ม เนี่ย โป้น่ะมันได้หม้อไปโล มันกึ๊ดแล้ว โอ้ หม้อนี่มันเป๋นหม้อดิน หม้อใหม่เพิ่งเผาออกมา ความฮ้อนมันมี เถิงจะเลาะละหื้อมันเย็นคืนนี่ วันพูกเฮาไปตักน้ำ น้ำก็ย่อมเจ้าแห้ง มันก็เอาไปหมุนในน้ำไว้ละ มันเอาไปแจ้ในน้ำไว้ละ เออ เจ๊ามามันตักน้ำไป ต่างคนต่างตักน้ำไปปูนั่น น้ำสะไก๋เป๋นกิโล คนแรกเอามาหื้อน้ำเดือดแฟ่ แฟ่ จี้จอ จี้จอ หม้อมันเดือดเนาะ หม้อมันอันนี้นะ มันบ่ได้ล้างเนาะ มันบ่ได้ล้าง เอาไปหื้ออาจ๋ารย์ น้ำเหลือเกิ่งหม้อต่ออัน แหมคนน้ำเต๋มแพ็ด คนนั้นก็เลยจี้นาวน่ะ เธอใจ๊หยัง ใจ๊วิชาอะหยัง เถิงอยากหื้อน้ำตั๋วนี้เต๋มเหมือนเดิม ของฉันยังบ่แห้งเหลือเกิ่ง ครูบาอาจ๋ารย์ก็เลยบอกว่า เนี่ย หันก่อเธอ หม้อมันเป๋นภาชนะ คือตี้ใส่ความฮู้ เธอต้องก๋านจะหื้อมันเต๋ม เธอต้องเอาความฮู้นั้นใส่เต๋มๆ น้ำเปรียบเสมือนความฮู้ คือปัญญา เธอเอาหัวแห้งตาบคาบอะ เอาไปตักน้ำ มันก็ได้น้ำเกิ่งเดียว มันก็ย่อมระเหยระหายไปในตี้แผ่นดิน เออ ในหม้อดินแหม แล้วก็จะเหยออกในอากาศแหม เธอหันก่อ เธอไม่มีความฉลาด เธอไม่มีความรู้ เธอไม่มีความเข้าใจในการศึกษา เธอจะคิดว่าฉันเนี่ยแหละให้เธออย่างเดียว เธอจะได้ความรู้เต็มๆ แต่เธอไม่ศึกษาอันใดเลย เธอบ่เยียะอันใดเลย เธอบ่มีความตี้จะเข้าใจ๋ของเธอเลย เนี่ยเป๋นก๋านตี้เธอไม่เข้าใจ๋ในตั๋วเธอเอง เนี่ย อี่ป้ออี่แม่ นี่ เนี่ยคือก๋านฟังแล้วก็บ่วิเคราะห์ต๋าม ฟังก็ฟังบ่ได้ อาตมาภาพหยิบยกมาหื้ออี่ป้ออี่แม่ฟัง เนี่ย คนเฮาฟังแล้วเกิดความฮู้ ฟังในเรื่องนิทาน ฟังในเรื่องข่าว ฟังในเรื่องธรรม ฟังในเรื่องหยังก็ต๋าม เฮากึ๊ด เฮาวิเคราะห์ เฮากึ๊ดหื้อมันลึกๆ สาแหรกออกมา เฮาจะได้ความฮู้ตี้เต๋มเปี่ยมและเต๋มใจ๋เนาะ แน่ อี่ป้ออี่แม่เน่อ มันก็จะเป๋นจาอั้นไป โอ้ เวลาอย่างมาโวยแต๊โวยว่า โอ้ ก่ำลังม่วน โอ้ ก่ำลังม่วน อี่ป้ออี่แม่ เออ เหลือแหม 5 เหลือแหม 9 นาที ต่อจากนี้ 9 นาที สรุปได้หื้ออี่ป้ออี่แม่ฟังเนี่ย คนเฮาฟังแล้ว เข้าใจ๋แล้ว นึกกึ๊ดแล้ว สิ่งนั้นก็ย่อมจะเกิดประโยชน์แก่กับเฮา ฟังแล้วได้ประโยชน์ ฟังแล้วบ่ได้ประโยชน์ สุสสูสัง ละภะเต ปัญญัง ฟังในสิ่งตี้เป๋น ในสิ่งตี้ดีก็ย่อมจะได้ดี ได้ฝากไว้หื้ออี่ป้ออี่แม่ได้ฟังในสาระธรรมวันนี้ เวลาใก้กลๆ เวลาเข้ามา ใผจะโทรเข้ามาก็ได้เน่อ ปั๋นเวลาหื้ออี่ป้ออี่แม่ได้ออกความกึ๊ด ได้ฟังแล้วว่าข่าว เรื่องค่าของคน ก๋านจากไปของคนเฮาก็ย่อมจักบ่เหลือหยัง ได้เอามาเล่าหื้อฟัง แล้วก็ก๋านฟังน่ะก็จะได้ในสิ่งอันหยังอยู่ในจิตใจ๋ เน่อ อี่ป้ออี่แม่เน่อ ได้ฟังน่ะ ม่วนอกม่วนใจ๋ ได้ความฮู้ ก็เต้าว่าฟังในสิ่งนั้น ในความเป๋นก๋านฟังตี้ดี ฝากไว้หื้ออี่ป้ออี่แม่ได้ฟังเน่อ สาธุ เจริญพร ไหว้สาเจ้า สาธุ หนาวเต็มทีก้าบ้านม่อน บ่หนาวนอนนี่บ่ได้เนี่ย ฟังนะกะ ฟังถ่านนะกะ มาอาบน้ำกำเตื้อก้า เอาละ โอ้ บ่อาบนี่บ่ โอ้ กะละพวกอะ ตะวันตกบ่ได้อาบน้ำ โอ้ โอ้ กำเดียวมันตึงมีตะวันนะ มันมืด ผมได้ออกไว้ตั้งแต่ที่มา แต่ว่าถ่านออกนี่บ่ได้กำเตื้อ บ่ได้ออกไปกำเตื้อนี่ วันค่ำวันนี้บ่หันหน้าแดดเลยไหม ฮะ วันนี้วันค่ำหันหน้าแดดเลย ใช่จ้ะ หนาว หนาวกันเนาะ มันหนาวจิ้วๆ จะได้หัว มันหนาว มันหนาวครึ้มเนาะ มันเหมือนหนาวอันไหนหำยัง มันเนี่ยอันเนี้ยนะ อันฝนตกกำเนิดมันเนี่ยเหมือนบ้านเหมือนเมือง เดี๋ยวแม่ เดี๋ยวว่าแม่ขอถามอย่างนี้หน่อยบ่ได้ โน้ นับกันได้ ปัญหาธรรมะย่อมมีทางออก อันสมมุติว่าอย่างเฮาไปวัดวันศีลวันพระเนาะ สาธุ เออ ไปแถวเฮาก็ไปใส่ไหว้พระเจ้า ใส่ขันแก้วทั้งสามอย่างเรียบร้อย ก็มานั่งเก้าอี้ตำ นั่นน่ะ ตำ เออ เฮาก็ว่าสุมา พระพุทธ พระธรรม พระสงฆ์ อี่แม่ขอนั่งตำ นั่งตังนี่หน่อยเนาะ เจ็บแข้งขาหัวเข่า เขาจะเนาะ จะไปมีบาปมีกรรมหยังเนาะ มันมี มันเป๋นตี้รองรับ มันเป๋นตี้รองรับอยู่แล้วแหม พระสงฆ์เขา เปิ้นเตรียมไว้หื้อแล้ว เปิ้นฮ้องว่าพระสงฆ์เขาอนุญาต สิ่งนั้นย่อมไม่เกิดผลในสิ่งที่จะทำให้เกิดเป็นอกุศล มีบาปมีกรรมอีกไหม แหละ แต่เอานั่ง แล้วก็แม่กระตุ้นจะนั่งใก้เขาเนาะ นั่นน่ะ สักขาดเป็นสักศอกเนี่ย อย่างเขายื้อหน้ามาได้ติ๊กอะ เขานั่งใก้เขาได้ เว้ย เขาจิตังหลัง เว้ย เขายื่นหน้ามา เออ ยื่นหน้าได้ติ๊ก เออ ยื่นหน้ามากับหน้าว่องดีดเขา สมมุติว่าอันเปิ้นจะทำพิธีบ่ เขาปุ้งพอหน้าไป เขา แม่นใช่ไหม ตั้งหน้า ตั้งต๋าไหว้จ๋นเปิ้นเตศน์ธรรมจบ แม่นน่ะ เขาจะเอาไปเอามือลงน่ะ มันถือว่าเป๋นสมาธิในตั๋วอีกแหม ก๋านฟังธรรม เขาเข้าใจ๋ก็ดี บ่เข้าใจ๋ก็ดี แล้วก็เขามาหันเขาบึกก็เต๊ะโทรศัพท์ก็บึก อ๋อ นั่นน่ะ นั่นน่ะ อย่างนั้น โอ้ กั๋นเนาะ แล้วอาตมาภาพกำหมนะ ตุ๊เจ้าบางต๋นน่ะ สวดตวยเล่นตวยนะ โอ้โห ใค่ด่าขนาดนั้น บางคน น่ะ น่ะ บ้านนี่ก็มีเนาะ อ๋อ เหมือนกั๋นหมด นั่นเถิงใค่ว่านะกะ นี่อย่าง อันนี้อาตมาภาพไปไหนจะบ่ถือเนี่ยนะ โทรศัพท์อีกแหม ถ้าเรื่องทำพิธีน่ะ มีทางอะ ใผโทรมานี่กดขว้างอย่างเดียว มีทางเด้ มันเป๋น แม่ว่าในใจ๋เปิ้นว่า เปิ้นว่ามาฟังธรรมแล้วเขาบ่ได้ฟังเนาะ นั่นน่ะ จิตใจ๋ของคนเฮามันเป๋นจะอัน พระเจ้า เอากั๋นเหียอย่างอันอย่างอี้ นั่นน่ะ แต่ว่าก็ตะวันชื่นก็บ่เอากำมาว่านะ นั่นน่ะ อย่างอาตมาภาพว่าไปไหน เขาหลักในเงินเขาโหน่ะ เออ แม่นน่ะ เพราะว่า เออ เขามาฟังธรรมอยู่ในนี่ เขาบ่ฟังสักกำ แม่นน่ะ ก็ว่าอย่าง เถิงตุ๊เจ้าเตศน์เฮาบ่เข้าใจ๋ เฮาก็เอาเวลาตี้แค่ชั่วโมง 2 ชั่วโมง ก๋ายเป๋นสมาธิหรือก๋านนั่ง เปิ้นว่าเต้าจ้างพร่ำหูงูแลบลิ้น อานิสงส์ยังเกิด เนี่ย อี่แม่ฟังจะได้ประโยชน์เน่อ เจ้า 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 อนุโมทนาสาธุเน่อ เนาะ เปิ้นก่อนเปิ้นบอกอันนั้นอันนี้ก็จ๋ำไว้นะ นั่งเก้าอี้แล้วก็เก็บหื้อเปิ้นเหียนะ มันจะว่านั่งแล้วก็ละหั้น เก็บแต่นะ เก็บแต่นะ เก็บไว้ตี้เก่านะ นั่นน่ะ บางคนเนี่ย โอ้ คนเฮาเนี่ย ตั้งแต่ใค่เอาก้านธูปดีดน่องก็แบบเนี้ย นั่งหั้นก็นั่งหั้น คนเฮาเนี่ย โอ้ย แม่ลืม ไปลืมหยังมัน นี่ก็ด่าหื้อเปิ้น หั้นเก็บคนเฮาหมู่นี่เนี่ย โอ้ เล่นใค่หัวเปิ้นน่ะ เปิ้นย่านน่ะ ถ้าว่าคนเฒ่าอะเนาะ นั่นน่ะ คนหนุ่มก็เหมือนเดียวกั๋นน่ะ มันเงียบ มันมีหัวนั่นน่ะ นั่นน่ะ อ๋อ แต่วันจะโดนก้านธูปเลยอะ สาธุเด้อโยมแม่เนาะ โอ้ มากะม่วนมาน่ะ โอ้ ไหว้สาเจ้า สาธุ สาธุเน่อ เออ ดีหมด อี่ป้ออี่แม่ ถ้าตี้ในวัดนะ ตี้ในตี้เปิ้นบังควรและไม่บังควร ตี้บ่บังควร บางคนเนี่ย ชอบไปนั่ง หรือว่าไปเสนอหน้า บางทีก็ไปนั่งใก้ตำตุ๊เจ้า ทำเป๋นฮู้หื้อหมดเนี่ย ว่ากูเก่ง เสิดหน้าสู้ต๋า เนี่ย เปิ้นว่าทำบุญเอาหน้า ภาวนาเอายศได้ จะว่ากูนี่มาวัดมัน กูใส่ขันดอกจ้าง แหม ครูแป๋งสวยแป๋งดอกแป๋งขันอย่างนี้ตี้ครูนี่มันอวดตั๋วเก่าปู้นน่ะ หมาขี้ใผมันจะโยกหางหื้อมัน คนเฮานี่โยกหางตั๋วเก่ามันก็จะเป๋นจาอั้นไปเนาะ อี่ป้ออี่แม่เนาะ อ่ะ ฟังละ ฟังแล้วก็ได้ประโยชน์ไปเนาะ เวลาหลายคนมาเนาะ อี่ป้ออี่แม่เนาะ ตะกี้ก็ยายแก้วกับยายเนี่ยก็ลืมเจียมอะ เออ โทรเข้ามาเนี่ยก็ได้สาระประโยชน์เนาะ อาบน้ำอาบหนองกั๋นเหียเนาะ เวลามันหนาว มันบดหมดเวลาเนาะ ก่อนจากลากั๋นไป คนไทยทั้งหลาย วันนี้มันหนาวเกิน ก็ขอหื้อฮักษาสุขภาพเนาะ อี่ป้ออี่แม่เนาะ คนเฒ่าคนแก่เนาะ ใผจะไปละไปลืม เออ สวดมนต์ไหว้พระก่อนหลับก่อนนอนเนาะ ใก้สิ้นปี๋นี่ก็สอนละอ่อน สอนลูกสอนหลานนะ สูมาแอ่ว ปิ๊กบ้านปิ๊กจองมาแอ่ว เออ ก็หื้อมีสติดี อย่าไปเอาอะหยังตี้มาเป๋นของมึนเมา เออ ทำลายร่างก๋าย อาจทำลายร่างก๋ายตั๋วเก่า เพราะอาจจะทำลายร่างก๋ายคนอื่นตวย เมากาขับรถกา ได้เจ็บได้ไหม้ ได้เปิ้นตึงตั๋ว เสียทรัพย์เสียสิ่งเสียของ มันก็ย่อมบ่เกิดประโยชน์เนาะ อี่ป้ออี่แม่ฝากไว้ เวลาหมด หมดเวลา พระอาจารย์เสน่ห์กาหลงจากไปโดยธรรมะ วันนี้สรุปว่าฟังแล้วให้ได้สิ่งที่ดี สอนจิตใจ จะได้ธรรมะเป๋นสาระที่ดี จากลากั๋นไป เวลานี้หมดเวลา หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอุจจาปากป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตังลาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ มันจบได้เวลา วันนี้บ่ต้า วันหน้าแหมนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพร